మాతృదేశ రక్షణలో వీర మరణం పొందిన మండ్ల ప్రసాద్ అంత్యక్రియలు అధికార లాంఛనాలతో ఘనంగా జరిగాయి. నెల్లూరు జిల్లా సీతారామపురం మండలానికి చెందిన మండ్ల ప్రసాద్ భారత్-పాక్ సరిహద్దుల్లోని లడాక్ ప్రాంతంలో రక్షణ బాధ్యతలు పర్యవేక్షించేవారు. ఎత్తైన మంచు పర్వతాలపై రక్షణ విధులు నిర్వహించే ప్రసాద్ ప్రమాదవశాత్తు జారిపడి దుర్మరణం చెందారు. రక్షణ విధుల్లో వీరమరణం పొందిన ప్రసాద్ భౌతిక కాయాన్ని ప్రత్యేక సైనిక విమానంలో స్వస్థలమైన సీతారామపురం తీసుకొచ్చారు. జిల్లాకు చెందిన పలువురు అధికార, అనధికార ప్రముఖులు వీర సైనికుడు ప్రసాద్ పార్థివ దేహాన్ని సందర్శించి పూలమాలలు వేసి ఘన నివాళులు అర్పించారు. సైనిక లాంఛనాలతో సీతారామపురం ప్రధాన వీధుల గుండా సాగిన వీర జవాను ప్రసాద్ అంతిమ యాత్రలో భారీ సంఖ్యలో ప్రజలు పాల్గొన్నారు. సీతారామపురం శ్మశాన వాటికలో సైనిక వందనంతో ప్రసాద్ అంత్యక్రియలు జరిగాయి. అనంతరం పలువురు అధికారులు, స్థానిక నాయకులు అమరుడైన ప్రసాద్ కుటుంబ సభ్యులను పరామర్శించి తమ ప్రగాఢ సానుభూతి తెలిపారు.